ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในชีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ป้อแม่ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญพร สาธุชนญาติโยม ป้อออกแม่ออก ศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นการศึกษาของคณะสงฆ์อำเภอสารภี ส่งสัญญาณออกอากาศตางความถี่ 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม พระบรมธาตุเจ้าดอยสุเทพ ส่งสัญญาณกระจายเสียงตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุสารภีปริยัติศึกษา หรือว่าสถานีของคณะสงฆ์อำเภอสารภี เพื่อการเผยแผ่น้ำธรรมคำสอน ในเมตตาหลวงป้อท่านพระครูสาธรกิจโกศล หลวงป้อเจ้าคณะอำเภอสารภี และ ต้านเจ้าพระครูวิมลภูริพัฒน์ ต้านผู้อำนวยการสถานีของคณะสงฆ์ ออกอากาศตางคลื่นความถี่ FM 87.50 เมกะเฮิรตซ์ และสถานีวิทยุในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา แต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน ในความอุปถัมภ์อำนวยการของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม หลวงป้อรองเจ้าคณะอำเภอดอยหล่อ ร่วมกั๋นได้ถวายเวลาหื้อกับตางรายก๋าน พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ญาติโยมศรัทธา ตางหน้าจอเฟซบุ๊กไลฟ์ ตางหน้าจอเพจของมรดกธรรมล้านนา ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว และก็ตางเพจตางเฟซบุ๊กของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ รายก๋านนี้โดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ตางจอต๋อนนี้ก็เจริญปอนต้อนฮับ คุณโยมชนจันทร์ ซอนคำเน่อ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาตุ๊ลุงสาธุ เจริญปอน คุณโยมสลินทิพย์ บุญเลิศเน่อ ถวายน้อมต้อนฮับ ถวายก๋านต้อนฮับ ตุ๊ปี้จรัญ ปิยะจันโท เจริญปอน โยมปี้อัญชลี คำกิติ เจริญปอน โยมปี้ชิดชบา เจริญปอน ของใผเข้ามาตะกี้หั้น ต้านพิทยาจารย์ส่งข้อความหยังมาบ่ฮู้เน่อ ต้านพิทยาจารย์ธนพัฒน์ อุดมสิริโชค ไหว้สาครับตุ๊ลุง วันนี้ อะหยังเนี่ย ตานเตียนเก้าวัด จังหวัดพะเยา สาธุ อนุโมทนาบุญตวยเน่อ แล้วจะไปลืมไปเก้าวัด วัดตี้ 10 วันตี้ 21 เน่อ นำปาญาติธรรม FC มาร่วมบุญกุศล เบิร์ธเดย์ อายุวัฒนมงคลตุ๊ลุงเน่อ ไปตางอื่นไปได้ มาในวังมาบ่ได้ก็จะตัดออกสำเนา สำเนา เวลามันโวย โดยเฉพาะอย่างปี้น้องญาติโยมตี้ฟังตางคลื่น 104 ก็ดี ตางคลื่นของคณะสงฆ์สารภียามเจ๊านี่ ตุ๊ลุงบ่ใจ้ลูกควายนะ วันนี้ก็ตื่นตั้งแต่ตี 4 ตี 4 ปลุกนาฬิกาเสร็จ ตื่นมาก็เก็บตี้นอนตี้หยังเสร็จ บริหารร่างกาย แกว่งแขนพ่อง ยืดเส้นยืดสายสักกำ ส่งน้ำส่งท่า เสร็จก็ตี 5 ป๋าย ขึ้นทำวัตรเจ๊า สวดมนต์ไหว้พระ แผ่เมตตาภาวนา แป๊บเดียวก็จะ 6 โมงละ ฉันชากาแฟก็ปอจะบ่ตัน ก็เลยอาจจะจ๊าไปพ่อง ในส่วนภาคบ่ายนี้ตี้ฟังตาง 96 นี่มีปัญหา ตาง 96 นี่ฟังกั๋นได้ตลอด เพราะว่าเป๋นเวลาตี้กึ่งวันมาเนาะ ตาง 96 เฮาปะกั๋นในช่วงบ่าย ในเวลาบ่ายโมงเถิงบ่าย 2 โมง พุธ พฤหัส ศุกร์นะ ส่วนวันเสาร์วันอาทิตย์ คลื่น 96 เฮาก็ปะกั๋นในช่วงเวลาบ่าย 3 โมงเถิง 4 โมงเน่อ โดยเฉพาะญาติโยมก้องหารายก๋านอะหยังอ้อเนี่ย กับยามบ่ายคลายเหงาวันเสาร์วันอาทิตย์นี่นะ เดี๋ยวรอเสร็จภารกิจ เสร็จก๋าน เสร็จงานดีๆ ก็ค่อยปบปะกั๋นสดๆ ร้อนๆ จากเตาเนาะ ปี้น้องญาติโยมศรัทธาเป๋นก๋ำลังใจ๋แน่นหนาตางคลื่นวิทยุอยู่ ถ้าเป๋นไปได้ก็โทรแจ้งเข้ามาตวย เมื่อตุ๊ลุงเปิดสายหน้าไมค์ก็โทรเข้ามารายงานตั๋วเน่อ จะได้ฮู้ว่า FC ตางบ้านตางจองยังมีนักหนาแน่นอยู่ก่อ ส่วนเอฟซีตางหน้าจอเฟซบุ๊กนี้ เพิ่มขึ้น เพิ่มขึ้นเนาะ ขอขอบพระคุณทุกท่านตวย เข้าสู่หัวใจ๋ของรายก๋านเสียก่อนเนาะ วันนี้ก็ฟังกั๋นต่อในเรื่องของกำพร้าสุรินทกุมาร ได้ดำเนินก๋านเตสน์เตสนามาเถิงยังผูกตี้หก ผูกตี้หกละ วันนี้ก็ฟังกั๋นต่อ เรื่องราวของกำพร้าสุรินทกุมารในต๋อนตี้แล้ว ก็มาเถิงตี้โพธิสัตว์เจ้าสุรินทะ หลังจากตี้ได้แก้ววิเศษได้หยังเสร็จเรียบร้อย ตี้ยักษ์กลับต๋นกลับตั๋วกลับก๋ายกลับใจ๋ มาเป๋นยักษ์ดีๆ แล้วก็ได้ตั้งสัจจะอธิษฐานขอเป๋นบริวารของโพธิสัตว์เจ้า มีอะหยังตี้จะหื้อใจ๊ มีอะหยังตี้จะหื้อจ้วย หื้อบอกได้ตลอดเวลา ตลอดจ๋นในต๋อนนี้โพธิสัตว์เจ้าสุรินทกุมาร ก็ไปสู่ยังอาสรมป้อฤๅษี อันเป๋นตี้พำนัก อันเป๋นตี้ได้หื้อก๋านอุ้มชูเลี้ยงดู อันเป๋นตี้หื้อก๋านศึกษาศาสตรศิลป์ต่างๆ แล้วก็พอไปเถิงก็ไปกราบป้อฤๅษี จากนั้นก็เหลียวซ้ายแลขวาผ่อหาแม่ ก็บ่หัน ก็กราบทูลถามป้อฤๅษีว่าแม่ไปตี้ไหน พักผ่อนตี้ไหนกา หรือว่าไปเซาะหาหัวหมากรากไม้ในป่าเขาลำเนาไพรกา ฤๅษีก็จุกอก บ่ฮู้จะบอกจาใดดีกา แต่ผู้มีศีลทรงธรรมเปิ้นก็บอกต๋ามซื่อ ว่า เออ แม่เจ้าต๋อนเนี้ย เสือแผ้วได้กาบไป ก็บ่ฮู้จะเป๋นต๋ายฮ้ายดีจาใดก็บ่ฮู้ มีวันนึ่งป้อได้บำเพ็ญภาวนา แล้วก็บ่ได้ไปเยี่ยมไปผ่อสักกำ พอมาแหมต๋อนเจ๊ามาก็ แม่เจ้าก็หายไป พอได้ยินจานี้ โพธิสัตว์เจ้าสุรินทกุมารก็ฮู้สึกโศกเศร้าอาลัย ว่าแม่ไปอยู่ตี้ไหนตางใดจ๊ะ แม่ได้รับอันตรายอะหยังพ่องกา หรือจะมีสิงสารสัตว์ พญาธรหมอนหมิ่น มาแถลงเปรตยักษายักษี มากาบมากั้นไปกิ๋นจ๊ะ ก็ทำหื้อกึ๊ดเถิงละ แล้วจะเยียะจาใด เมื่อเป๋นจานี้ก็เลยขอลาป้อฤๅษี เปื้อตี้จะไปติดต๋ามเซาะหาแม่ ว่ามีความเป๋นต๋ายฮ้ายดีเป๋นอยู่จาใด อันนี้ญาติโยมตังหลาย เปิ้นว่าเป๋นบุพกรรมของโพธิสัตว์เจ้าสุรินทกุมาร เปิ้นบอกว่าย้อนในอดีตจาติปางก่อนเนี่ย โพธิสัตว์เจ้าเฮาก็ได้เกิดเป๋นลูกเจ้าฟ้ามหากษัตริย์ตี้เมืองปาราณสี จื้อว่าอนันตกุมาร อนันตกุมาร ก็ในต๋อนนั้นก็ด้วยเป๋นว่าวัยหนุ่มเนาะ จวนเหล่าข้าทาสเจ้าบริเสนาอำมาตย์เข้าป่าไปล่าสัตว์ ปรากฏว่าไปปะใส่กวาง กวางน้อยตั๋วนึ่ง พอสัตว์ต๋าหันก็ใค่ได้กวางตั๋วเนี้ย เปื้อตี้จะเอามาเลี้ยงมาดู เอามาไว้ผ่อไว้กอยตี้ในปราสาทราชมณเฑียร ก็สั่งหื้อหมู่เสนาอำมาตย์ได้ปากั๋นล้อม เปื้อตี้จะจับจะยับเอากวาง เออ ตี้ไหนได้ ล้อมยับได้สักกำ กวางโดดหนี กวางกระโดดหนี ตึงแม่ตึงลูก หนีไป แล้วก็ได้ไปปัดไปปากกั๋น ไปพรากกั๋น แม่ไปติ้ง ลูกไปติ้ง บ่ได้ปบได้ปะกั๋น เมินนักแก ลูกกวางแม่กวางตี้จะมาปบมาปะกั๋น โพธิสัตว์เจ้าได้บุพกรรมอันนี้ก็เช่นเดียวกั๋น ก็เวียนว่ายต๋ายเกิดไปหลายภพหลายจาติ จ๋นได้มาเกิดเป๋น อาจาตินี้มาเป๋นสุรินทกุมาร ก็ได้มาปัดมาพรากจากแม่แหม อันเนี้ยญาติโยมตังหลาย กรรมมันบ่มีวันสิ้นสุดนะ ติดตั๋วไปทุกภพทุกจาติ มันมีก๋านตี้จะสิ้นสุดไป กฎหมายอาญา กฎหมายแผ่นดิน ยังมีก๋านหมดอายุ เพราะว่าหมดอายุความ 10 ปี๋ 20 ปี๋ ต้านหลบหลีกลี้หนี จะเล่ห์เพทุบายหนีไป อายุความหมด ก็บ่ต้องได้ฮับโต้ษ บ่ต้องได้ฮับทัณฑกรรมหยัง แต่ว่าเรื่องของกรรมนี้มันบ่มีวันหมดอายุเน่อ กรรมหนักกรรมใด นอกเสียจากเฮาก้อยๆ สร้างกุศลคุณงามความดี บำเพ็ญบารมีธรรมไป กรรมใหญ่ก้อยลดน้อยเบาบางลงไป อย่างตี้ป้อแม่ครูบาอาจ๋ารย์ตี้เปิ้นเปรียบเกลือกับน้ำน่ะ เกลือน้อยน้ำนัก มันก็จ๋าง มันก็บ่เก็ม แต่ถ้าเกลือนักน้ำน้อย มันก็เก็ม ก็เปรียบเสมือนบุญกุศลของเฮา ก้อยๆ ทำไป เอาบุญกุศลนั้นใจ๊ชำระล้างบาปกรรมตี้เฮาได้สร้างไป มันก็จะก้อยลดน้อยถอยเบาบางลง จากหนักก็จะเป๋นเบา จากเบาก็จะเป๋นบาง จ๋างหายไป เรื่องราวของกำพร้าสุรินทกุมารจะเป๋นจาใด ก็เจื้อเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย ติดต๋ามฮับฟังไปในผูกตี้ 6 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรัสธรรมเตสนา กำพร้าสุรินทกุมาร ลำดับก๋านมาเถิงยังผูกถ้วน 6 ต๋อน 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าทำทาดาฟัง ต่อไปไปนานี้แลนา ตัสมา เหตุนั้นไซร้ คนน้อยใหญ่ญิงจายกำตังหลาย ใผก็ย่อมติดต่อยาวไก๋ ติดเฮาไปกู้จาติ บ่เว้นขาดเว้นกำ ควรผายผันก่อสร้างผลบุญกว้างเอาไว้ กำอันหม่นไหม้ตังหลาย อย่าใจ๋หมายจื้นสู่ ควรเตียวอยู่กองธรรม อย่ากระตำบาปไว้ เปื้อเลี้ยงไส้ของตั๋ว ใจ๋เมามัวลิ่งคอง ในแห่งห้องตัณหา เตี้ยงจักปาหื้อตกต่ำใต้อเวจี ส่วนกรรมดีนั้นไซร้ ใผก่อสร้างไว้มากหลาย จักสบายเตี้ยงเต๊า บ่โศกเศร้าเคืองขี พยาธิหนีหายขาด บ่มาปาดกายา กั๋นใกล้กล้าลาพราก ดับจิตจากมือเฮืองคน เตี้ยงเอาต๋นไปเกิด จั๊นฟ้าเลิศเมืองบน กั๋นบุญต๋น แก่กล้าเตี้ยงไหว้หน้าไปรอด เวียงแก้วยอดเนรปาน ก็มีหั้นแลนา โสโพธิสัตโต อันว่าโพธิสัตว์หนุ่มเนา กั๋นลาป้อเจ้าฤๅษี เข้าดงรีเถื่อนทอง โบ๊ะบนต้องดงเขียว ตั๋วคนเดียวดันเถื่อน บ่มีเปื้อนสหาย สัตว์ร้ายหาหลายมวลหมู่ อันมีอยู่ดงตัน กั๋นเขาหันเจ้ามาต่างก็ปากั๋นผ่อ บ่ร้ายต่อสักต๋น หนอตัสสะปนบุญใหญ่ ดันป่าไม้ดงไพร กั๋นค่ำไหนก็นอนหั้น แจ้งแล้วก็มาดันดงดำ เตวดานำจี้จ้อง หื้อเตียวต้องผายผาน ได้ 3 วันจวบไขว่ ก็ไปปะใส่หัตถี ตั๋วอ้วนผีผ่องแผ้ว เป๋นจ๊างเผือกแก้วแงงอน ตั๋วขาวปอนสะอาด ก้อยย้ายบาตรมาหา หน่อปุทธาบุญกว้าง กั๋นหันจ๊างดงดำ ก็ย่อมือตำขาบไหว้ เซิ่งป้อหน่อไทยรสี แล้วสวาดมนต์ดีบ่เศร้า อันป้อเจ้าสอนปั๋น จ๊างดงตันตั๋วกล้า หันเจ้าหนอดลานั่งอยู่ ก็ยื่นงวงสู่เรียวปาน คุกเข่าหมั่นน้อมไหว้ เซิ่งเจ้าหน่อไทยกุมาร แล้วจะถาม ต้านต่อยังเจ้าน้อยหน่อบุญแน่ ว่าเจ้าลุกไหนมาต่างเตศ อยู่ดาวเขตเมืองใด อยู่ตี้ไก๋หรือใก้ จักไปไหนดันสอด จึงมารอดดงตัน ขอไขปันบอกกล่าวอู้ หื้อเฮาฮู้ต๋ามมีแด่เต๊อะ เมื่อนั้นเจ้าสุรินทกุมาร จึงจะขานต้านเล่าตั้งแต่เก๊าสุดปาย หื้อจ๊างปังไปได้ฮู้ แจ่มไขว่จุประก๋าน กั๋นเจ้ากุมารกล่าวแล้ว จ๊างเผือกแก้วดงแหน่ จึงไขจ๋าต่อถ้อยว่า กั๋นเจ้ายอดซอยจักไปหาแม่ไท้สายต๋า จุ่งดันดงหนาซื่อหนาขี่ ขอข้าอย่าจะ ข้าจักว่าปาไปส่งเจ้าหน่อไท้บุญมี ข้ามนาตีห้อมห้วยบุญป่ากล้วยอึบหนา ป๊นป่าคาป่าใหญ่ หื้อเจ้าหน่อไท้ลาไปดี ส่วนเจ้าบุญมีหน่อเนา กึ๊ดต๋า ส่วนเจ้าบุญมีหน่อน้อย ก็ตอบถ้อยจ๋าไขว่า เฮาอุ่นใจ๋หลายหลาก อันต้านหากคุณนา จักปาเล่าราเตียวสอด ส่งไปรอดหน้าตังกำแหน่ ป๊นป่าเยียะดงไพร จุ่งเอาใจ๋ต้านว่าเต๊อะ กั๋นมหาสัตว์เจ้ากล่าวแล้ว ก็ขี่จ๊างแก้วไปสาน จ๊างดงด่านตั๋วอาจ ก็ย้ายบาทเดินจร เข้าดงดอนป่าไม้ ไต่ดอยใหญ่หินผา ข้ามนา ข้ามน้ำหนาป่าใหญ่ บ่เนิ่นจ๊าเหิงนาน ก็เถิงสถานแม่น้ำไหลจากถ้ำดอยผา เป๋นสายมาละลาด จ๊างตั๋วอาจไปสาน จึงจะขานต้านเล่ากับหน่อเจ้าบุญนา ว่าบัดนี้นาตู่ข้าส่งเจ้าหน่อลาบุญมีเถิงนาตี้กว้างใหญ่ กั๋นข้ามไปไปนา บ่เนิ่นจ๊านำนาน จักหันศาลาละสี ศีลบ่หนีค่ำเจ๊า ข้านี้เล่าขออำลา เจ้าบุญนา ปิ๊กคืนสู่ในตี้อยู่ดงด่าน ขอเจ้ากุมารหน่อเนา ดันป่าเศร้าดงรี สวัสดีค่ำเจ๊า ตราบต่อเต๊าสมหมายแด่เต๊อะ ว่าอั้นแล้วจ๊างเผือกแก้วตั๋วดี ก็ลาหนีคืนสู่ในตี้อยู่แห่งมันก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงยังเจ้าฤๅษี ต๋นนึ่งใส่อยู่ป่าไม้ดงรี มีศีลดีเลิศแล้วอยู่ธรรมแก้วกุดี เมินหลายปี๋จวบไคว่ มีจื้อว่าทุกุลฤๅษี เมตต๋ามีมากกว้าง เร่งก่อสร้างสมภารบารมีญาณแก่กล้า สัตว์ถ้วนหน้าดงหนา บ่หิงสากล้าหยาบ บ่คำราบบ่เบียนกั๋น ต่างสุขผันจื้นจ้อย บ่ต่ำก้อยหมองขี ย้อนป้อฤๅษีบุญใหญ่ เมตต๋าใคว่ดงดาน อยู่ต่อมาบ่นานแต๊ใส่ ยังมีแม่งัวใหญ่นำนา หากมีจื้อว่าอุสุภราช ตั๋วงามอาจขาวใส มันอาศัยจิ้มตี้ข้างนอกถ้ำกว้างฤๅษี เหตุวิบากมีแต่ก่อนมาไล่ตอนแม่งัว หื้อปาโลจอบสู่หลงเข้าสู่อานากามตัณหาจักจอง หื้อตกป่องไปลูน หลงกามคุณจะใจ๋ มันอาศัยบ่ขาด ซึ่งฤๅษีย้ายบาทนับเบา ปีติเมาเกิดต้องในแห่งห้องสันดาน บ่ปอนานนับโสด แม่งัวก็ลวดต๊องใหญ่ทะลงคัพภะได้ประมาณ 10 เดือนปานจวบไขว้ก็ผ่าสุดได้ลูกเต้าเอา งามบ่เศร้าเป๋นจาย รูปคิงผายองอาจ พรรณพิราชเหลือหลาย มันจึ่งหมายขอดไว้ว่าลูกกูนี้เกิดมาเป๋นมนุษย์สาคนดี เหตุวิบากมีปางหลังมาตันยังจาตินี้บ่อาจลี้ไปไหน อันลูกแก่นไท้บุญมี เตี้ยงเป๋นลูกฤๅษีบุญใหญ่ ควรเร็วไวอย่าจ๊าเอาลูกลาหอมแป๋ง เอาไปแฝงฝากไว้หื้อหน่อไท้ฤๅษีแม่อวนดีกึ๊ดแล้ว จึ่งปาเจ้าหน่อแก้วกุมาร จากสถานตี้อยู่ไปสู่กุฏิเจ้าฤๅษีวิเศษ แล้วแจ้งเขตไขจาว่าข้าแด่คุณธรรมบุญกว้างป้ำเป็งสร้างสมภาร อันว่าเจ้ากุมารหน่อเต้างามบ่เศร้าบุญหนา ลูกสองเฮาราแก่นไท้ ขอฝากไว้เลี้ยงดู จุ่งมุโตลูกน้อยใจ๋ใฝ่หอยแป๋งปัน ใส่จื้อปันลูกเต้าแด่เต๊อะ เมื่อนั้นเจ้าทุกุลฤๅษี กันแม่งัวผีมากล่าวก็ฮ้อนเผาตังตั๋ว ท่านดังหัวยาวเยือก ใจ๋คว่ำเขือกเววน ต๋ามเนื้อต๋นเหงื่อย้อย และกล่าวถ้อยกำจ๋าว่าดูรางัวผีตั๋วกูนี้ฮักษา ฮักษาศีลภาวนาบ่ขาด บ่ประมาทวางตำ มึงมาไข กำอิงอ้อยว่าจายน้อยกุมาร เกิดดงดานป่าเศร้า เป๋นลูกเต้าของกู มึงกึ๊ดดูแต๊ไส้ กูบ่เกยไปสมสู่สัตว์ใด ว่าอยู่ลุ่มฟ้า กูตำนาจ๋ำศีล เป๋นอาจิณค่ำเจ้าหลายขวบเข้า วาสา ดูกะลางัวผี กรรมบ่ดีกระหยาบ บ่ว่าคุณและโต้ษ จักร้ายโหดสันใด จุ่งได้ไว้แก่มึงเสี้ยงจุอันแด่เต๊อะ แล้วฤๅษีวิเศษจบเสี้ยงเปตตังสาม ก็ไขกำงามบ่เศร้าว่าดูรา เจ้างัวอุสุภราช ขนสะอาดผิวใส ต้านมาไขกล่าวอู้ หื้อเฮาฮู้เรื่องถ้อย ว่าเจ้าหน่อน้อยบุญนา เกิดออกมาแล้วไส้ บ่มีป้อไท้สายต๋า จักเอามาฝากไว้ เฮานี้ดาไส้ยินดี บ่ละประเพณีแต่เก๊า อันสัปปุริสะเจ้าตังหลาย ได้กฎหมายแต่ก่อน บ่หื้อผ่อนสูญไป แล้วเจ้าศีลใสบ่เศร้า ใส่จื้อปันเจ้ากุมาร ต๋ามโบราณแต่ไทย มีจื้อไว้ว่าอุสุภราชกุมารว่าอั้น ก็มีหั้นแลนา เมื่อนั้นแม่งัวอสุภราช ตั๋วองอาจเจียงคาน ส่งเจ้ากุมารลูกแก้วได้อยู่แล้วกับฤๅษี มันใจ๋ดีจื้นยาว จึงปากกล่าวจาไข ว่าแด่เจ้าศีลใสบุญมาก ข้านี้หากกึ๊ดได้เป๋นสัตว์โลกไต้สงสาร ส่วนเจ้ากุมารน้อยนาฏ เป๋นเจื้อจาติมนุษย์สา ขอคุณนาลูกเต้า ได้อยู่เฝ้าฮักษาอุปัฏฐากรุมราอยู่ใก้ เป๋นลูกไท้บุญธรรมแด่เต๊อะ แล้วแม่งัวอุสุภราชก็ย้ายบาทมาไปหา ยังบุตราหน่อเนาจาต้านเล่านานา ว่าดูราลูกแม่ นับตั้งแต่นี้ไป เจ้าลูกไท้สายต๋าอยู่ฮักษา จิ้มเฝ้ากับป้อเจ้าฤๅษี กระตำดีอย่าขาดอย่าประมาท คืนวันก็มีหั้นแลนา นิทธิตัง สะขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุรินทะกุมาร เป๋นจาโดก๋านเก่าแก่ นำมาแผ่กั๋นฟัง ผูกนี้ยังไปแจ้งก้อยฟังแทงไปลูนแด่เต๊อะ นิทธิตาก็บังคมสมเร็จเสด็จ กำพร้าสุรินทะกุมาร ลำดับลำดาเถิงยังผูกถ้วนตี้หก จบลงไป ป๋งวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นในผูกต่อไป ในต๋อนต่อไป ซึ่งต๋อนนี้ โพธิสัตว์เจ้าก็ต้องผจญในเรื่องราวต่างๆ เปิ้นบอกว่าเป๋นบุพกรรมตี้ได้สร้างได้กระตำมา กรรมหมดก็จะปบกับสิ่งตี้ดีตี้งาม เหมือนดังเฮาเจ้าข้าต้านตังหลาย ตี้เกิดมาในภาวะจาตินี้ บางท่านก็ปบกับความสุข บางพ่องก็มีตุ๊กข์ บางพ่องก็ปานก๋าง ก็ล้วนแล้วแต่เป๋นบุพกรรมตี้เฮาได้สร้าง ได้สม ได้กระตำมาในอดีตจาติปางก่อน มันได้มาสนองย้อนตอบแตนตวยไปเรื่อยๆ จ๋นกว่ากรรมฮ้ายกรรมตี้เฮาสร้างไว้มันบ่ดีจะหมดไป กรรมใหม่กรรมดีจะเข้ามาแตนตี้ จีวิตเฮาก็จะมีความสุข แต่จาใดก็ต๋ามเน่อ ตุ๊ลุงเน้นย้ำอยู่เสมอ ป้อแม่ครูบาอาจ๋ารย์ก็พร่ำสอนอยู่มาตลอดว่า อย่าได้ละ อย่าได้เลย เพิกเฉยต่อก๋านประพฤติวัตรปฏิบัติธรรม โดยก๋านจ๋ำศีลกิ๋นตานบำเพ็งภาวนา นำเอาหลักธรรมะหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ตี้พระองค์ได้เสาะแสวงหาได้ค้นพบ หันว่าเป๋นสัจธรรม เป๋นอมตะธรรม นำมาเผยแพร่หื้อกับสาธุชนญาติโยม หรือว่าเวไนยสัตว์ คือหมู่เฮาตังหลาย ได้ฮู้และก็ได้เสาะแสวงหาหนตางแห่งความป๊นตุ๊กข์ หื้อปฏิบัติไปใจ๋ๆ เน่อ จีวิตเฮาต้านตังหลายก็จะมีความสุข วันนี้ก็โป่งวางไว้เต้าอี้ก่อน เดี๋ยววันต่อไปก็ฟังกั๋นในต่อในผูกถ้วนตี้ 7 เป๋นลำดับไปเน่อ ก็วันนี้ก็มีข่าวสารงานบุญตี้จะนำมาแจ้งมาบอกกล่าวหื้อสาธุชนญาติโยมเฮาตังหลายเน่อ กาลเวลาผ่านป๊นไป บัดนี้เราท่านทั้งหลายกำลังทำอะไรกันอยู่ เป๋นหลักธรรมบำเตือนตลอดเน่อ สร้างกุศลคุณงามความดี สร้างบารมีธรรมไป โดยจิตใจ๋อันบริสุทธิ์ผุดผ่อง ก็จะนำปาซึ่งความสุขมา ในวันพรุ่งนี้เจิญจวนญาติโยมสาธุชนต้านตังหลายเน่อ ร่วมงานบุญกุศลในก๋านประกาศยกวัดร้างขึ้นเป๋นวัดมีพระสงฆ์ แล้วก็ประกาศเฉลิม ทำบุญอายุวัฒนมงคลครูบาต่อ มีพิธีสืบหัวราชต๋าเน่อ ตี้วัดแม่ปะคา จังหวัดละปูน ก็เจิญจวนได้ไปร่วมโมทนาบุญด้วยกั๋น วันตี้ 17 ก็ตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดละปูน เปิ้นก็จะมีงานมีก๋านทำบุญในโอกาสทำบุญครบรอบชาตกาล หรือว่าทำบุญทักษิณาตานอุทิศหื้อครูบาอุปัชฌาย์อาจ๋ารย์ อันมีพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระสุพรหมญาณเถระเป๋นต้น ทำบุญวัดเปิ้น วัดพระพุทธบาทตากผ้าเน่อ เจิญจวนปี้น้องญาติโยมศรัทธาได้ไปร่วมบุญกุศลโดยทั่วกั๋น ในวันตี้ 21 เน่อ ย้ำเตื๋อนเจิญจวนสาธุชนอี่ป้ออี่แม่เฮา 21 หรือ 21 สิงหาคม น้อมเอิ้นเจิญจวนเน่อ หมู่เฮาเจ้าข้าตังหลาย FC ได้มาร่วมสืบจะต๋าหลวง เสริมบารมีธรรม ขจัดปัดเป่าสิ่งอัปมงคลต่างๆ จะได้อยู่ดีมีสุข สืบไปไปหน้า ในโอกาสทำบุญอายุวัฒนมงคลครบรอบ 63 ปี๋ของตุ๊ลุงตี้เสี้ยงไป แล้วก็จะได้ผาถนาเอาแหมเนาะ ผาถนาอยู่ต่อไปแหม 60 ปี๋เนาะ ก็จะได้ 123 ปี๋ ศรัทธาอำนวยอวยปอน 120 120 120 ตุ๊ลุงจะเอา 123 ปี๋ สืบจะต๋าแล้วตึงตุ๊ลุงตึงญาติโยม ตึงศรัทธาอี่ป้ออี่แม่เจ้าข้าตังหลาย อยู่กั๋นต่อไป หื้อมันได้ 120 120 ป๋ายเนาะ นั้นก็ต้านผู้ใดบ่ติดภารกิจอันใดก็มาฮ่วมบุญกุศลตวยกั๋นเนาะ วันศุกร์ตี้ 21 สิงหาคม อันเป๋นวันพระวันศีลตวย เป๋นวันศีลเนี่ย เป๋นวันพระวันศีล เป๋นวันมังคละมงคลเนาะ ก็มาฮ่วมโมทนาบุญตวยกั๋น ขอบคุณอนุโมทนาบุญกับป้อแม่ครูบาอาจ๋ารย์ เจ้าคณะพระสังฆาธิการ ญาติโยมศรัทธาตี้เมตต๋าอนุเคราะห์ในงานนี้ได้ร่วม บริจาคปัจจัย ในก๋านจัดงานก็ดี ในก๋านทำบุญสุนตานก็ดีเนาะ ขอบคุณอนุโมทนาบุญตวย ขอบคุณกับต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี พระผู้ทรงหรือว่าพระผู้มีเมตตาธรรมเนาะ ในก๋านอนุเคราะห์สงเคราะห์ญาติธรรมญาติโยมตังหลาย ต้านอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี เจ้าอาวาสวัดคันธารามต้งอ้อ ก็ได้เมตต๋าเป๋นเจ้าภาพตานต้น หรือว่าบริจาคเป๋นเจ้าภาพต้นมหาตานะบารมีในงานนี้จ๋ำนวนนึ่งต้น โดยปัจจัย 100,000 บาท อนุโมทนาบุญขอบคุณกับต้านเจ้าตวย แล้วก็วันนี้ขออนุญาตได้อ่านรายนามญาติโยมแหมกำเนาะ ตี้ได้ฮ่วมบริจาคเป๋นเก๊าเป๋นกั๋นมา ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา ตี้ได้อุปถัมภ์บำรุงค้ำจุนวัดวังสิงห์คำ อุปัฏฐากอุปถัมภ์ตุ๊ลุงมาโดยตลอด ก๋านนี้ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้ามูลศรัทธา บริจาคปัจจัยเป๋นต้นมหาตานะบารมีสมทบจ๋ำนวนนึ่งต้น 100,000 บาทถ้วน แล้วตะวาก็ได้นำเอาข้าวสาร นำเอาน้ำดื่ม ข้าวสารสองกระสอบ น้ำดื่มแถมประมาณ 100 แพ็ค นำมาไว้เปื้อตี้จะได้เอามาทำอาหารก๋านกิ๋น เอามาเลี้ยงญาติโยมศรัทธา ขอบพระคุณเน่อ กับโยมป้อเลี้ยงแม่เลี้ยง อย่างตี้ได้บอกได้กล่าวไป เปิ้นก็เคารพนับถือตุ๊ลุง ตุ๊ลุงก็เคารพนับถือเปิ้น เหมือนกับเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง ปากผีปากไข้ไว้ตวยกั๋น งานใดก็ละ งานนี้ก็เป๋นห่วง โทรติดต๋ามข่าวสารตลอด ขอบคุณเป๋นอย่างสูงยิ่ง โดยผละบุญเน่อ ตี้ป้อเลี้ยงแม่เลี้ยงได้กระทำบำเพ็ง อุทิศบุญกุศลหื้อปิตามารดา ป้ออุ๊ยแม่หม่อน ญาติวงศา คณะญาติผีต๋ายเก่าเน่าเมินสุริยะตระกูล ตลอดจ๋นเจ้ากรรมนายเวร เจ้าบุญนายบุญ บูรพกษัตริยาธิราช เตปะอาฮักษ์ต่างๆ ตี้ป้อเลี้ยงเปิ้นปรารถนา ตี้เปิ้นผาถนาเอา ก็ขอสมดังกำมักกำผาถนาเน่อ แล้วก็ขอบุญกุศลนี้ได้สนองย้อนปิ๊กมา ได้อยู่ดีมีสุข 199 ขวบเข้าวัสสา เปิ้นหื้อตุ๊ลุง 120 ตุ๊ลุงหื้อ 199 เน่อ อยู่สุขภาพพลานามัยสมบูรณ์แข็งแรงตวย ขอบคุณกับดอกเตอร์อินสม เตปิน ปี้หนานอินสม เจ็ดศรี พิทยาจารย์ ปู่จารย์เสียงทอง ก็ได้โอนปัจจัยร่วมเป๋นเจ้าภาพต้นทอง ต้นทอง มีต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี แล้วแต่ปัจจัยกระเป๋าญาติโยมจะจ้วยจะฮับเน่อ ต้นเงิน 1,000 บาท ต้นทอง 5,000 บาท ต้นเพชร 10,000 บาท ต้นมหาบารมี 100,000 บาท ปัจจัยเหล่านี้ก็ใจ๊จ่ายในงานแล้ว ก็จะได้เอาไปเป๋นทุนในก๋านก๋องทุนนิธิวิสิฐศีลาภรณ์ เปื้อใจ๊จ่ายในด้านก๋านสงเคราะห์ ด้านพัฒนาวัด ด้านต่างๆ ต๋ามตี้ตุ๊ลุงหันสมควร ในนามของก๋องทุนนิธิวิสิฐศีลาภรณ์เน่อ ขอบคุณอนุโมทนาบุญกับป้อจันทิพย์ แม่ลำดวน กันทวงศ์ พร้อมลูกหลาน อนุเคราะห์ต้นเงินนึ่งต้น ขอบคุณอนุโมทนาบุญกับเจ๊ดวงทิพย์ เปงแก้ว เจ้าของผู้จัดก๋านแห่งธุรกิจบริก๋านน้ำมันของบริษัททวีทรัพย์ น้ำโท้ง เจ๊เปิ้นก็ร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 2,500 บาท แล้วก็โฮงตานแหมนึ่งโฮง ขอบคุณกับสิบเอกปัญญาจารย์ วิจิตรธีรธรรม คุณนายกัญญาธิดา พิมพ์นวล ศรีภริยา ก็ร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด แล้วก็เป๋นตี้ปึกษาก๋านงานต่างๆ สนับสนุนสะปะสะปันเน่อ ตี้ได้มีต่อกั๋นมา ขอบคุณเป๋นอย่างยิ่งกับต้านหัวหน้าหนึ่ง หัวหน้างานป้องกั๋นบรรเทาสาธารณภัยของเทศบาลตำบลป่าแดด เวลาราชก๋านนอกราชก๋าน ถ้าเวลาในราชก๋านเปิ้นก็ปฏิบัติหน้าตี้ของเปิ้น เวลานอกราชก๋านหมดเวลาตังปู๊นก็มาจ้วยปรึกษาหารือกั๋น ขอบคุณเน่อ อนุโมทนาบุญขอบคุณกับต้านนายกเจริญ คุณนายบัวแก้ว คำยามา ต้านนายกเทศมนตรีเทศบาลตำบลสันผักหวาน นี่ก็อนุเคราะห์เป๋นเจ้าภาพสังฆทานนึ่งชุด แล้วก็คงจะติดต๋ามมาด้วยน้ำดื่มหรืออะหยังแหมนะ ต้านนายกก็อุปัฏฐากอุปถัมภ์มาโดยตลอดในก๋านเคารพนับถือซึ่งกั๋นและกั๋น ขอบคุณเนาะ กับต้านนายกเจริญ คำยามา คุณนายบัวแก้วตวย ขอบคุณแม่ดาหวาน คำวัง พร้อมลูกหลานตันเต้า นี่ก็ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น แล้วก็จะมีแหมหลายๆ อย่างตี้จะตวยมา ขอบคุณเป๋นอย่างยิ่ง กับแม่น้อย หรือว่าแม่ดาหวาน คำวังตวย อนุโมทนาบุญขอบคุณกับแม่จันเป็ง เรือนวิโน หรือว่าปิงพยอม ก็เป๋นเจ้าภาพสังฆทานนึ่ง เป๋นเจ้าภาพต้นเงินนึ่งต้น แม่อุ๊ยหม่อนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแพง พร้อมลูกหลานตันเต้า แม่อุ๊ยหม่อนก็บ่ละบ่ลืมตุ๊ลูกพระหลานเนาะ ถึงแม้นภาครับ หูแม่อุ๊ยจะบ่ค่อยชัดหน่อย บ่ค่อยชัด เปิ้นฮับสัญญาณ ก็เป๋นไปต๋ามวัย แม่อุ๊ยก็ 90 ป๋ายละ บ่ได้ก็จ่ม ตุ๊ลุง อุ๊ยก้าแล้วนะ ใค่เมือละไอ้หล่อ ตุ๊ลุงบอกว่าบ่เมือเตื้ออุ๊ย บ่เมือเตื้อ อยู่หื้อลูกหลานได้กราบไหว้ปู๋จาไปแหม 120 90 ป๋าย อยู่ไปแหมสัก 20 ปี๋เนาะ อุ๊ยหม่อนเนาะ ขอบคุณเป๋นอย่างยิ่ง กับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลานบ้านน้อยสันก๋ำแพงตวย ขอบคุณกับแม่ครูเหรียญทอง จันที พร้อมลูกหลานตันเต้าครอบครัวเนาะ ค้างแหมสองใบเถายังมาเตื้อแม่ครูเนาะ ของแม่ครูมาละ แหมสองใบเถายังมาเตื้อ แม่ครูเหรียญทอง จันที ร่วมทำบุญมา 1,000 บาท ขอบคุณกับแม่จันเพ็ญ ใจคำ นางสาวพิมดารา ใจสุรชัย นายประยุงศักดิ์ ใจคำ บ้านหนองก้นครุ ร่วมทำบุญถวายเป๋นเจ้าภาพร่วมบริจาค 500 บาท ขอบคุณกับแม่สุข จังหวัดลำปางเนาะ แม่สุขร่วมทำบุญมา 100 แม่อารีสดับ แม่อารีสดับ ร่วมทำบุญมา 200 บาท ขอบคุณตวย แล้วก็แม่วลี เกษมพันธ์ แม่วลี เกษมพันธ์ ร่วมทำบุญมา 100 บาท โยมแม่ศรีนวล รันจวน แม่ริม อันนี้ก็บ่ละบ่ลืม ร่วมทำบุญมา 300 บาท ร้านนพกิจการพิมพ์ดอนใจ ร่วมทำบุญสังฆทานนึ่งชุด 2,500 บาท ร้านข้าวหมูกรอบน้องทาม บ้านต้า โดยปี้หนานปิง อันนี้เป๋นเจ้าภาพต้นเงินนึ่งต้น แล้วก็ข้าวหมูกรอบแถม 109 กล่อง น้ำแถม 109 ขวด ขอบคุณโยมปี้อ้ายณัฐพจน์ จากนรินทร์ อันนี้ก็เป๋นเหมือนปี้อ้ายเนาะ บ่ละบ่ลืมก๋านงานวัดวังสิงห์คำมาตลอด บ่ว่างานวัด บ่ว่างานตุ๊ลุง บ่ว่างานหยัง มาจ้วย วันนี้ก็ปี้อ้ายณัฐพจน์ จากนรินทร์ บ้านสารภี ก็มาร่วมเป๋นเจ้าภาพสังฆทานนึ่งชุด 2,500 บาท ขอบคุณต้าน ส.ส. เพชรรัตน์ ใหม่ชุมภู หรือว่า ส.ส. พลอย อันนี้ก็ ส.ส. เขต 1 เจียงใหม่ จะเอาโฮงตานมาร่วมนึ่งโฮง ขอบคุณกับโยมวินัท มหาเทพ และครอบครัว ก็โฮงตานของหวาน แล้วก็มีขอบคุณอนุโมทนาบุญกับร้านเจ๊ลักษณ์ โยมสมลักษณ์ เหลืองวัน ร้านหมู ร้านขายจิ๊นหมู ตลาดต้นลำไย ก็จะนำโฮงตานมาร่วม ขอบคุณกับป้อสงวน แม่บัวซอน ปัญญาแดง อาหารเพลนึ่งหม้อใหญ่ ขอบคุณแม่สมเพชร ชยา อาหารเพลนึ่งหม้อใหญ่ ขอบคุณกับแม่จันสม เชียงทอง ขอบคุณเนาะ รับเป๋นเจ้าภาพอาหารเพลนึ่งหม้อใหญ่ ขอบคุณกับต้านทนายสุธี ทองทิพย์ ป้อประชิด แม่ศรีพร ทองทิพย์ อาหารเพลสองหม้อ สองอย่าง จิ๊นลาบกับแก๋งอ่อม ขอบคุณกับโยมป้อราชัน แม่ศรีพันธ์ ประชัน แม่ศรีพันธ์ ณ เชียงใหม่ พร้อมลูกหลาน นี่ก็โฮงตานนึ่งโฮงเนาะ อนุโมทนาสาธุกับทุกๆ ท่านตวย วันนี้ก็ได้เตสน์เตสนาธรรม แล้วก็ได้นำข่าวสารงานบุญ อนุโมทนาประกาศขอบคุณกับทุกท่าน อ่ะ เหลือเวลาต๊ายรายการเช็คสัญญาณ ใผจะอู้ตวยตุ๊ลุง จะรายงานผลเข้ามาได้เนาะ 081 783 6540 081 783 6540 ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ เดี๋ยวเวลาแหมหน่อย อันละ ไอ้หยังก่อ เฟซบุ๊กบ่ไหลไปแหมละ กระด้างกระเดิก มันจะมีสปะ เดี๋ยวก่อน เดี๋ยวก็ไปตอบเน่อ ตุ๊ลุงปัดขึ้นมันก็บ่ขึ้น ปัดลงมันก็บ่ลงเนี่ย บ่ใจ้เฟซบุ๊กใหญ่เน่อ เครื่องโทรศัพท์ เดี๋ยวถ้าอาจ๋ารย์สมุห์ วิศวัตรจะดึงธรรมะ อันนี้มันได้เกี่ยวกับอันใหญ่ ดีไลฟ์สด จะผ่อไปเข้ามาผ่อ มันบ่ขึ้นบ่ลง เอา ตางบ้านตางจองมีก่อเอ่ย ใผจะอู้ตวยตุ๊ลุง ก๋ำโทรศัพท์เผ่อวันนี้นี่ ใผจะโทรเข้ามา 081 783 6540 081 783 6540 มีไหมเอ่ย ตักปิ้งวินวอย มีสักสาย มีก่อ สารภี ถ้าอาจ๋ารย์ ผอ. มีใผฟังเนี่ยก่อฮะ ตังสารภีนี่ ตักปิ้ง ครูบาอาจ๋ารย์ก็ได้เน่อ ครูบาอาจ๋ารย์ตังสารภี ใผฟังอยู่ขอเมตตารายงานผล โดยเฉพาะใค่ได้ยินเช็คสัญญาณของอำเภอสารภีอะ ว่าเป๋นจาใดพ่อง เจริญปอน สายแรกจากไหน สายเจ้าตุ๊ลุง จากแม่กำปอง ฟังตึงวันเน่อ อ๋อ แม่กำปอง สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดี อนุโมทนาเน่อ เจ้า สาธุ ได้ไปเอวหา เจริญปอน ไหว้สาเจ้า ท่านพระครูเน่อ ตุ๊ลุง เจ้า มวลหมู่นึ่งหม้อใหญ่เน่อ สาธุ เจ้า อนุโมทนาเน่อ เจ้า คือเลี้ยงเพลนะเจ้า สาธุ สาธุ เจ้า ขอบคุณแม่ดาหวัน คำวัง แม่น้อย แม่เลี้ยงร้านก๊าใหญ่ ก๊าแม่นขายหมานเน่อ วันละล้านสองล้าน โทรศัพท์แจ้งเข้ามา รับอาหารเพลนึ่งหม้อใหญ่ หยังก่อ แก๋งฮ้วนหมู ต้มฮ้วนหมู อะหยังก็ได้เน่อ ขอบคุณเป๋นอย่างสูงตี้เมตตาตุ๊ลุง แต่ว่าต้องเมตตาตุ๊ลุง เพราะบางอย่างเฮาก็อู้บ่ได้อย่างตุ๊ลุงบอกนะ แล้วแต่ท่านจะเมตตา ถ้าเปิ้นหันว่า เป๋นก๋านร่วมบุญกุศลกับตุ๊ลุง เป๋นก๋านแบ่งเบาภาระโน่นนี่นั่น คนนั้นฮับนั่น คนนี้ฮับนี้ งานหนักก็เป๋นงานเบา งานเบาก็เป๋นงานบาง งานบางก็เป๋นงานจืดจางไป ดักปิ้งบินบอย ตุ๊ลุงก็ต้องบริหารจัดการทั้งหมด แต่ถ้ามีป้อออกแม่ออกศรัทธา เมตตาอนุเคราะห์ แบ่งเบาภาระ คนนั้นฮับสัง คนนี้ฮับไอ้อาหาร คนนั้นฮับนี่อ่ะ ก็เบากั๋นไป คนละเล็กคนละน้อยเน่อ ก็ขอบคุณตวย เอาละเนาะ เวลาหมด หมดเวลาละ มีเหตุสองสายวันนี้จากแม่กำปองกับจากในวัง วังสิงห์คำ สองสายก็ยังดีกว่าบ่มีสักสาย จื้นใจ๋ ใผจะอู้ตุ๊ลุงพ่อง ดักปิ้ง วันต่อไปมันท้อเน่อ ใผตึงบ่ฟังลูนี่ เนี่ย เอาเวลาไปเยียะก๋านอื่นดีกว่า ตุ๊ลุงพยายามนะ บริหารเวลาจัดการนะ ถามว่าเหนื่อยไหม บ่ใจ้ก้าตุ๊ลุงเน่อ ทุกรูป ทุกท่าน ทุกรายการตี้ดำเนินนี่นะ เวลา 1 ชั่วโมงเนี่ย ถึงแม้ 1 ชั่วโมงนี่มันจะเวลาน้อยเดียวบ่ได้นะ แต่มันก็บางเตื้อก็ภารกิจตี้จะต้องทำ ต้องปลีก หาโอกาสมาดำเนินรายการ หื้อญาติโยมตังหลายได้ม่วนงัน ได้สบายใจ๋เน่อ ก็บางเตื้ออาจจะล่าจ๊าไปพ่อง ก็ขอสุมาอภัย และตี้สำคัญ ก๋านอู้ก๋านจ๋าอะหยังออกไป โดยเฉพาะตางเฟซบุ๊กตวย ไลฟ์สดตวย ตางวิทยุตวย เตื้ออาจจะพลั้งจะเผลอ อู้จ๋าออกไปอาจจะบ่ถูกต้องตำนองคลองธรรม ขอสุมาอภัยเน่อ มิได้มีจิตเจตนาเป๋นอื่นใด บางเตื้อก็กระเซ้าเย้าแหย่ หื้ออี่ป้ออี่แม่ตี้ฟังตี้เข้ามาติดต๋ามได้มีความสุข บ่ได้มีกิจเป๋นอกุศลอื่นใดเน่อ จะไปกึ๊ดอย่างอื่น สุมาอภัยหากว่าไป ปิ้นฮ้องยะ มันบ่ไพเราะเสนาะหู ขอกราบประทานอภัย สุมาอภัยกับครูบาอาจ๋ารย์ญาติโยมตวย วันนี้ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง